총회의 결의를 위반했다는 이유로 윤양수 목사를 면직시켰던 기독교 한국침례회 임시총회 결의가 무효란 판결이 나왔습니다. 서울 남부지방법원은 지난 8월 20일 열린 재판에서 원고에게 징계 사유가 존재함을 인정할 증거가 없다면서 징계 사유에 해당하지 않는 사유를 근거로 원고를 제명한 교단의 결의는 무효라고 선고했습니다. 기독교 한국침례회는 지난해 5월 임시총회를 열고 대의원들의 무기명 투표를 통해 윤양수 목사를 면직 처리했습니다.